ఇది స్మాల్ టెర్రస్ గార్డెన్ అండి, రీసెంట్గా స్టార్ట్ చేశాము. ఇది దుంపబొచ్చలు అండి. ఈ దుంపబొచ్చల్లో మనం రెడ్ కలర్ బచ్చలు అన్నట్టు. దీనికి మనం యూజ్ చేసిన సాయిల్, కాంపోస్ట్, కిచెన్ వేస్టేజ్ అండ్ కోకోపిట్ అండ్ రెడ్ సాయిల్. ఇది చాలా బాగా గ్రోత్ అవుతుందండి. ఇంకా ఇక్కడ ఒక వెరైటీ ఉంది, ఇది కూడా రెడ్ బచ్చలి. అండ్ ఇంకొకటి చిన్నది, ఇది గ్రీన్ కలర్ టైప్ అండి, దుంప బచ్చలి అండి. స్మాల్ టెర్రస్ గార్డెన్ అండి.